안녕하십니까. 코골이 전문병원 배성호 원장입니다. 오늘은 50대 여자분의 코골이 무호흡 수술 후기를 좀 찍고자 합니다. 그래서 우리가 영상을 보면서 차트를 보면서 또 한번 설명을 드리겠습니다. 자, 이분은 나이가 50대 초반이시고요. 저희가 항상 키랑 몸무게를 다 확인하죠. 왜냐면 아무래도 덩치가 클수록 우리가 코를 많이 본다는 그런 생각을 갖고 있지요. 그래서 키는 한 170 정도 되시고 몸무게는 한 80kg 정도 되세요. 그러니까 약간 덩치가 좀 좋은 편이신 거죠. 자, 코골이는 한 5년 정도 되신 분이에요. 저희 병원에 오신 분들 보통 보면요, 한 5년 정도 이내에 오신 분이 있고 10년 정도에서 오신 분이 있는데, 5년 만에 오신 분들은 솔직히 좀 빨리 오신 분들, 더 빨리 2, 3년 만에 오신 분들도 있겠지만 통상적으로 한 10년 만에 나타나신 분이 많거든요. 이분은 좀 빨리 오신 분이고요. 코골이, 무호흡, 적당히 이제 있다고 하신 분이에요. 근데 본인은 이제 본인은 별로 크게 불편하지 않은데 주변한테 미안하다. 그런데 뭐가 있냐면 중간에 깬다는 거예요. 그럼 잠이 잘 안 오는 문제가 발생한다는 거죠. 그래서 본인은 그게 불편하다, 주변한테 미안하다. 그래서 저희가 이제 검사를 시행했습니다. 이분도 이제 비염이 동반되는데, 통상은 비염이 동반된 분들이 코골이가 더 많이 발생합니다. 그건 저번에 말씀드린 콧구멍 자체가 좀 좁아서 그렇고요. 그래서 이분이 처음에 와서 우리가 콧구멍에 대한 검사를 먼저 시행하고 목에 대한 검사, 후두부 검사 이 세 가지 했는데, 우선 코를 보시게 되면 틈이 좁으세요. 뭐 완전히 막혔다고 볼 수는 없는데 좁아지고, 항상 이 살은 나이가 들수록 점점 더 붓게 된다. 이유는 비중격 만곡증 때문에. 그래서 지금은 점점 나빠지고 있는 시기에 오신 거고요. 목은 보시면 엄청 많이 쉬어도 아닌데 살짝 처지고 있는, 그러니까 이분은 좀 진행하고 있는 초기 상태에서 오신 분이 되겠습니다. 저희는 항상 이렇고 나면은 수면 다원 검사를 시행하지요. 수면 검사에서 이분이 얼마나 코골이와 무호흡이 있는가를 확인을 합니다. 봤더니 무호흡 지수가 시간당 11번. 없는 건 아니지만 저희 병원에 오신 분들은, 좀 심한 분들은 30, 50, 80까지 나오게 되는데, 이분은 11회. 솔직히 말하면 저희 병원에 오신 분 치고는 심하지 않은 거. 그리고 이분이 코골이는 전체의 14%, 한 15% 되는데, 이것도 저희 병원 오신 분들 치고는 심하지 않은 것. 바꿔 말하면 약간 초기에 오신 분이 되겠습니다. 그래서 이런 경우에는 제가 얘기를 드려요. 구조적인 문제가 있고 초기다, 이런 경우에는 거의 대부분 본인이 싫어하지 않는다면 기구보다는 수술적 치료로 갑니다. 왜냐하면 수술적 치료의 효과가 예상되는 바가 높기 때문에 그렇습니다. 그래서 이분은 수술을 시행했고요. 2023년도 2월 달에 수술했고요. 보통 저희가 2달 이후에 평가를 하게 되죠. 수술적인 그 소독은 그때 되면 다 끝나기 때문에 그때 저희가 상황 파악을 하게 됩니다. 자, 수술 전후의 모습을 보여드린다면 가운데막이 휘어지고 살이 좀 붓고, 여기는 좁고 여기는 더 좁고, 오른쪽 왼쪽. 자, 수술하고 났더니 가운데막이 똑바로 서면서 양쪽 구멍이 다 넓어진 상태. 항상 얘기하지만 웬만하면 코 불어서 오지 않으면 재발되지 않을 겁니다. 자, 목구멍을 보게 되면 목젖은 살짝 처지고 목 옆에 주름이 좀 처졌죠. 그래서 목 옆에 주름을 치료하고 편도 쪽을 치료하는 방법을 써서 우리의 목구멍 상태가, 목젖을 좀 짧게 되고, 짧은 건 아닙니다. 짧게 되고 옆에 공간이 넓어져서 목도 많이 넓어진 상태입니다. 자, 그래서 항상 수술의 결과가 좋은 걸 2달까지 확인한 다음에 그 다음부터 평가를 합니다. 뭐를 평가해요? 가족들, 이분은 실은 가족들한테 좀 미안하다는 거예요. 걱정되는 것도 있지만. 그래서 가족들한테의 평가, 그 다음에 본인의 평가를 하게 되는데, 이분은 코골이가 제로가 됐다고 얘기를 해요. 솔직히 검사해보면 조금은 나오겠죠. 근데 제로라는 건 무슨 얘기예요? 가족들이 봤을 때 불평불만이 없다가 제로인 거예요, 실은. 무호흡은 더 좋아집니다. 코골이보다는 무호흡이 더 빨리 좋아집니다. 왜냐하면 무호흡이라는 건 살짝만 열어도 없어지는 거거든요. 코골이는 살짝 떨릴 수 있겠지만. 그래서 무호흡 제로. 중간에 깨는 게 있었어요. 그럼 잠이 안 왔죠. 그게 이분은 현저히 좋아졌어요. 그리고 또 하나가, 이분이 목이 좀 건조한 게 있었죠. 코 고는 분들 대부분은 입 벌리고 주무시거든요. 목이 좀 건조한 게, 그것도 없어져서 이분은 굉장히 만족한 만한 결과를 얻은 분입니다.
자, 그래서 이렇게 50대면 어쩌면 약간의 중년이고요. 등치가 약간 있으신 분들이, 여자분들은 요 나이 때, 코골이가 이제 조금 시작했어. 한 5년. 심하지 않아. 이렇게 고민하시는 분들이 있는데, 요럴 때가 솔직히 말하면 치료 효과가 제일 좋습니다. 우리 암 수술도 그렇죠. 초기에 오면 수술로 딱 끝나고 마는데, 늦게 오면 항암, 방사선 치료, 뭐 재발이니 뭐니 얘기 나오는 것처럼 코골이가 그래요. 그냥 살아. 그렇게 되면 나중에 치료 효과가 떨어지니까 한 몇 년, 한 2, 3년, 3, 4년 지켜보는 건 좋지만 그 이상은 되지는 건 좋진 않고 그 5년 이내 치료를 받으신다면 아마 좋은 결과를 얻을 수 있을 겁니다.